ওহী আমদ সুয়ে মুসা আজ খোদা, ওহী আমদ সুয়ে মুসা আজ খোদা, বন্দায়ে মারা চেরা করদি জুদা। তু বরায়ে ওসল করদন আমদি, নাই বরায়ে ফসল করদন আমদি। আল্লাহ পাক পরওয়ারদেগারে আলম মুসা আলাইহিস সালাতু ওয়াস সালামরে ধরিগিয়ে, ও পয়গম্বর মুসা, আঁই তোঁয়ারে দুনিয়াত ফাটাইলাম দে, বন্দার লাই আঁর লাই সম্পর্ক গরাই দিবাল্লাই। আঁর বন্দা ইবা ন জানে দেরি, আমাম দেই, ইবা হঅর দেরি, আঁরে ভাত হাবাইবো হঅর, আঁরে গোসল গরাইবো হঅর, আঁরে মাথা আঁচুরি দিবো হঅর, আতর ঠেঙর নখ হাডি দিবো হঅর, ইন ন জানে দে হঅর দেরি, জানিলে কি হইতো নে? কিন্তু হঅর দে আছে আঁরে মহব্বত গরিয়েরে হঅর, হঅর দিন খালেস ভাবে হঅর, খাঁটি মহব্বত লইয়েরে হঅর, তুঁই আঁর বন্দারে ধমক দি আঁত্তুন দূরে কা সরাই দিলা? পয়গম্বর মুসা, তাড়াতাড়ি যাই আমার বন্দারে সান্ত্বনা দঅ। আঁর বন্দায় যিন আগে হইয়ে ইন আবার হইতো হঅ। বন্দা ইবায় জমিনত বইয়েরে ইন যত বেশি হঅর, আমি আল্লাহ আরশে আজিমত তত বেশি আনন্দ ভোগ গরির। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، محبت کی آتش جلا دے خدایا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো উগ্গা বন্দার দিলত যদি আল্লার মহব্বত আই যাগই দে অয়, আল্লার মহব্বত ইয়ানর হারনে বন্দা ইবার চাল চলন পরিবর্তন অই যায়, হতাবার্তা পরিবর্তন অই যায়, উডক বৈডক পরিবর্তন অই যায়। বন্দা ইবা আজান দঅনর সাথে সাথে আরেক্কান দি বইত আইত ন ফারে, ইবায় দোয়ানত বইত আইত ন ফারে। যারে মহব্বত গরে দুঁরি ইবার ঘরর মইধ্যে যাইতে মনে হয়, মহব্বতর প্রমাণ অইয়্যে দে ইয়ান। যে যারে মহব্বত গরে ইবার নান সাজিতো চায়। আঁই নবীরে মহব্বত গরি, কিন্তু কালচার গ্রহণ গরির দে খ্রিস্টান অলর। আঁই নবীরে মহব্বত গরি, হঅর ফিঁদির দে ইহুদি অলর। আঁই নবীরে মহব্বত গরি, আঁর ওয়াজা কথা, লেবাস পোশাক, চাল চলন বেগ্গিন বিধর্মী অলর নান। ইয়ান হনোদিন সত্যিকারর মহব্বত ন অইবো। সত্যিকারর মহব্বত অইবো দে হঁত্তে, আঁই যেভাবে নবীরে মহব্বত গরির, নবীর মতো গরি নিজরে সাজাইবাল্লাই সর্বাধিক চেষ্টা গরা ফরিবো। যে যারে মহব্বত গরে, ইবার নান অইতে ন চায়? মহব্বত গরন মানে কি? আঁই একজনরে মহব্বত গরি। তো আঁই বারবার ওই সেলুনর দোয়ানত গেলে ইতারে হই দে, ওডা চুল হাডিবি দে এনগরি, এক্কেবারে শীতকালে হাজুগা চুলাই দিলে। আগা গুরা, ইয়ান আঁছি ফেলাবি, ইয়ান মধ্যে তুইল্লা মিক্কা, ফুরান জুনা হদি ফঁসি যাগই দিলে। ইয়ান তুইল্লা মিক্কা রাবি। কিয়ল্লা গরি দে? ওই আঁই খেলুয়ার যিবারে মহব্বত গরি, ইবার নান। হঅর ফিঁদিদ্দে অইল্যা, চুল হাডিদ্দে অইল্যা, আঁর মোবাইলর মইধ্যে ছবি রাইক্কি দে ইতার আগদি, নোয়াজ ফরিদ্দে এডে মোবাইল ইবা সাম্মে রাইক্কি দে, খ্রিস্টানরে সাম্মে লইয়েরে নামাজ ফরিদ্দে। ইন নঅর ফাল্লার। হ্যাঁ? আল্লাহ। ডক্টর ইকবাল ইয়ান হদ্দে, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি। বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে। আজকে তুমি পরিচিত মুসলমানের বাহুবলে। ইহুদি খ্রিস্টান বেঈমান অলে যিন যিন হয় আঁই ইন গরি। ইয়ে ফ্যান ফিঁদেত্তে ফাডাবে। أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে ঐতিহ্যবাহী বাঁশখালী হেরার দনি সাংস্কৃতিক ফোরামের উদ্যোগে আয়োজিত আজিয়ার এই মুবারক বার্ষিক ওয়াজ মাহফিলের একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে মাহফিল প্যান্ডেলত আই সশরীরে উপস্থিত অইবার আল্লায় সুযোগ গরি দিয়ে। আঁরা প্রত্যেকেই আল্লার দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, গুরুত্বপূর্ণ বয়ান অইয়ে। বিশেষ গরি জামিয়া মিল্লিয়া আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ, দ্বীন প্রচারে যুবকদের ভূমিকা এ বিষয়ে অত্যন্ত জ্বালাময়ী বয়ান অনরার সামনে উপস্থাপন গরিব। আল্লায় হযরতর জবানত আরো বরকত দান গরুক। ঘুমন্ত জাতিল্লাই এলার্ম হিসাবে বয়ানরে কবুল গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। খুব সংক্ষেপে কিছু হতা আল্লায় হই, বেগ্গুনরে সে মোতাবেক আমল গরিবাল্লাই আল্লায় তৌফিক দান গরুক, আল্লাহুম্মা আমিন। পৃথিবীত মানুষ একে অফররে মহাব্বত গরে। বাফ হিসাবে ফোয়ারে মহাব্বত গরে, ভাই হিসাবে ছোড ভাইয়রে মহাব্বত গরে, বড় ভাইয়রে মহাব্বত গরে। স্বামী হিসাবে স্ত্রীরে মহাব্বত গরে, সন্তান হিসাবে মায় মহাব্বত গরে, মা হিসাবে সন্তানে মহাব্বত গরে। এই আন্তরিকতা, মহাব্বত, ইন বেগ্গিন যদি এক ফাল্লাত দিয়া যায়, আল্লায় যেভাবে বন্দারে মহাব্বত গরে, তার এক কুটি ভাগর এক ভাগও ন অইবো। আল্লায় যেভাবে বন্দারে মহাব্বত গরে, যেমন বাফে ফোয়ারে মহাব্বত গরে ঠিক, কিন্তু ফোয়ায় যদি এক্কান হতা তিন চাইরবার অমান্যতা গইল্লে বাফত্তুনও গুস্সা উডি যায়। এনে ডেন আতে বাঁ আতে সোয়ারাইতো চায়, নইলে ঘরত্তুন বাইর গরি দিতো চায়। মায় ফোয়ারে মহাব্বত গরে ঠিক, কিন্তু একবার, দুইবার, তিনবার ডাহনর ফরও ভাত হাইতো ন আইলে মাও গরম অই যায়। নেতায় কর্মীরে মহাব্বত গরে ঠিক, পরিস্থিতির শিকার অইলে বেগ্গুনরে বিফদর সম্মুখীন গরিয়েরে নিজে আশ্রয় গরি দেই যাইবো হেলিকপ্টার লই। পৃথিবীর যত মহাব্বতর দৃষ্টান্ত অনে দেহাইবান দেহন, বেগ্গিনর ফিছে স্বার্থ আছে, বেগ্গিন অইয়ে দে সামান্য বেশ কম অইলে মত্তর। এনে সরকারি ফোর্সত যারা আছে, সরকারি চাকরিজীবী, সরকারে ইতারারে বুডে বুডে হাবার দে না, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, লক্ষ লক্ষ টিঁয়া বেতন। সরকারও মহাব্বত গরে, কিন্তু সরকারে হঅর দে এক ডইল্যা, ইতে ফেসবুকত লেইক্কে দে আরেক ডইল্যা। চঁরি হাই ন দিলেও হমাস হম ট্রান্সফার গরি হাগারাছড়ি অইলেও ফোঁছাই দিবো। ইন নিয়ম এইল্যা দে। কিন্তু চা হন চাই, আল্লায় বন্দারে মহাব্বত গরে, বন্দায় নাফরমানি গইর্গে বুলি আল্লায় সাথে সাথে শাস্তি দিয়ে না? তিন বারত দিয়ে না? 300 বারত দিয়ে না? 3 লক্ষ বারত দিয়ে না? 30 বছর দিয়ে না? 70 বছর অইয়ে দে মসইদ উজু ন যাদ্দে বন্দা ইবারে টোরালা চাই দাঁড়াইয়ে না ফেরেস্তা দি? কিয়া? হদ্দে আল্লায় যিন বন্দারে মহাব্বত গরে, সেই মহাব্বতর দৃষ্টান্ত পৃথিবীত আর হনো মিক্কা নাই। এহন আল্লার মহাব্বত তো আছে, বন্দাত্তুন আল্লারে মহাব্বত গরা ফরিবো না ন ফরিবো? ফরিবো না? তো কেনগরি গরিবো? মহাব্বত অইবল্লা দেহা ফরিবো। আঁই চেয়ারম্যান সাবরে মহাব্বত গরি। ইয়ার আগদ্দি আঁত্তু চেয়ারম্যান সাবর ঢাহদি বোয়া ফরিবো, হতাবাত্তারা হোয়া ফরিবো। মেম্বার সাবরে মহাব্বত গরি, ঢাহদি বোয়া ফরিবো। উজুররে মহাব্বত গরি, ঢাহদি। তহন আঁই আল্লারে মহাব্বত গরিবল্লা আল্লাহ হডে? দেক্কি নে? স্বপ্নত? তো তো কেনগরি মহব্বত গরিগিয়্যো? তা আরবর মইধ্যে উগ্গুয়া দস্তুর আছিল দে, ইতারা নিজর হাতে হদুন মূর্তি বানাই, উনর এবাদত গইত্যো, তো মনে গইত্যো দে আঁরা উনর এবাদত গইল্যে আল্লার মহব্বত ফাইয়ুম। ইন অইলদে আন্তাইজ্জে কেলা ফইত্যা গরাই দিয়ে। কি? আন্তাজে কেলা ফইত্যা। ইতারাত্তু যেত্তে ফুসার লোয়া গেইয়্যে, কিরে তোঁয়ারা মূর্তির এবাদত কা গরো? ইতারা কি হঅর? হঅদ্দে, ما نعبد الأصنام إلا حبا لله ليقربونا إليه. আঁরা মূর্তির এবাদত গরির দে আল্লার মহব্বত ফাইবল্লাই, আল্লার হাঁছে যাইবল্লাই। কিরে আল্লাহ বাদ দি তুই গাইরুল্লার এবাদত কা গরত? আস্তে হইস। মরি যাবি কি দে? বদদোয়া অইলে আওয়াজ বন্ধ অই যাইবো দে। কি হস? আঁরা ইন গরির দে অদে অদে হারে ফাইবল্লাই? আল্লারে ফাইবল্লাই, আল্লার মহব্বত ফাইবল্লাই। তো আল্লাহ আয়াত ইবা নাজেল গরি ভুল ভাঙের। ও তোঁয়ারা আঁরে ফাইবল্লাই, আঁর মহব্বত ফাইবল্লাই নিজর হাতে বানাইয়েনে মূর্তি ফুজা গরদ্দে ইনও ঠিক নয়। আবার আঁর হদুন বন্দা এন্তেকাল অনর ফরে এডে যাইয়েরে দুদ্দু হদ্দে ইনও ঠিক নয়। তো কেন গরিবা? আদা قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. ও আমার হাবিব, আমার বন্ধু, আমার নবী, অনে হই দঅন, ইতারা যদি আমি আল্লার মহব্বত ইয়ান ফাইতো চায়, ফঁত অইয়্যে দে উগ্গুয়া, ফঁত হউয়া। উগ্গুয়া, ইবা কি? অনে নবীরে কদমে কদমে নবীর অনুসরণ গরা ফরিবো। নবীর অনুসরণর ফঁত ইবার মইধ্যেদি আল্লার মহব্বত অর্জন অইবো দে। মূর্তি ফুজা গইল্যে ন মাতো। অইবো না? ফাত্তর ফুজা গইল্যে, সূর্য ফুজা গইল্যে, চন্দ্র ফুজা গইল্যে ন অইবো। তো কেন গরা ফরিবো? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, নবীর সুন্নাহ, নবীর সিরত, নবীর এই আদর্শ যদি বাস্তবায়ন গরা যায়, আল্লাহ হদ্দে তোঁয়ারা আঁরে মহব্বত গরো গই ন গরো গই, ইউহবিবকুমুল্লাহ, আল্লাহ হদ্দে আঁই তোঁয়ারারে মহব্বত গরি। সুবহানাল্লাহ। হদ্দে আল্লায় মহব্বত গইল্যে অনে, নেতায় মহব্বত ন গইল্যে? নেতায় যদি মহব্বত গরে, নম্বর ছাড়া গাড়ি চালাইতে পারে। আবার গাড়ি এক্কান চলের দে নম্বর নাই। পুলিশে ধরি গিয়া কার্ড এক্কান দেহাইয়্যে। কি হয়, গাড়ির নম্বর হডে? যায়। ইতে কার্ড ইয়ান দে, ওসি ভাই, জি স্যার, জি স্যার, জি স্যার, এনে গরে। কি জি স্যার? গেইয়্যে। তুই তো অডে যাইয়েরে হঅ, দেইখ্যন না অডে? নেতাল্লা সম্পর্ক থাইলে নম্বর ন লাগে, নম্বর ছাড়া গাড়ি চালাইতে পারে। আর আল্লাল্লা সম্পর্ক থাইলে গাড়ি উদ্দু ন লাগে। গাড়ি লাইবো না? فسخرنا له الريح تجري بأمره رخاء حيث أصاب. আল্লাহ কোরআন শরীফত হদ্দে, আঁর সম্পর্ক আছে দে এইল্যা উগ্গুয়া বন্দা আছিল দে সুলাইমান পয়গম্বর, সুলাইমান আলাইহিস সালাম। ইবাত্তু হনো মিক্কা যাইতে গাড়ি ন লাগে, বাতাসরে হইবো দে আঁরে এক্কা গরি মিশর দিয়ে, এনে 1 মিনিটে দিয়ে আইস্যে। কোরআন শরীফত হদ্দে আল্লাহ। সুলাইমান আলাইহিস সালাম বৈঠকত, আতিক্কা বেলা বৈঠকত আজরাইল, মলাকুল মউত, যাইয়েরে মানুষ উগ্গুয়ার মিক্কা ঘন ঘন চার এনগরি। আজরাইলে ঘন গরি চাইলে ডর ন লাগে? ইতে মানুষ ইবাত্তু ফুসার লদ্দে গিয়া, ও আঁরে ইক্কা কেনগরি ঘন ঘন চঅর? তুঁই হন? হদ্দে আঁই মলাকুল মউত। অইয়্যে দে না। হাম শেষ, এরি আজিয়া শেষ। সুলাইমান আলাইহিস সালাম হাঁছে আইস্যে। হদ্দে আঁরে এডে মলাকুল মউতে বেশি ঘন ঘন চার। আঁই এক্কা ইয়ত্তু সরি যাই গই, অনে এক্কা বাতাসরে হঅন না, আঁর বাড়ি হিন্দুস্তান, আঁরে এক্কা এডে ফোঁছাই দিবল্লা। সুলাইমান আলাইহিস সালাম বাতাসরে হদ্দে ইতারে এক্কা ইতার ঘরত ফোঁছাই দি। গেইয়্যে। আজরাইলরে ডাইক্যে সুলাইমান আলাইহিস সালাম। ইতে কেনগরি গুয়ারা গরি চাইয়্যে দে, কেন দে? হদ্দে আঁই চিন্তা গরির দে, এডে লেহা আছে দে, আগামী হালিয়া ইতার জান কবজা গরিগিয়্যুম দে হিন্দুস্তানত। ইতে এডে মিশরত কেন গরে? এডে লেহা আছে দে ইতার জান কবজা গইজ্জুম দে আঁই, আঁই তাল্লা হতন লিস্টি চাইর, হতন ইতি উজু চাইর, ইতে কেন গরি চাইর দে। তুই তো হডে ইয়া, হদে ইতারে তো বাতাসর মাধ্যমে ফাটাই দি, হদে আঁত্তু বুঝত আইস্যে। এইল্লা আল্লার লয় যদি সম্পর্ক থাকে, নম্বর ন লাগে দে না, গাড়ি এদ্দো ন লাগে দে? গাড়ি এদ্দো ন লাগে। তুই আল্লাহ হদ্দে, বন্দা আঁরে মহব্বত গরি ফাইল্লো ন ফাইল্লো, হমাসন, আঁই আল্লাহ তোঁয়ারে মহব্বত গইজ্জুম। তা আঁই মহব্বত গইল্লে লাভ কি অইবো? ويغفر لكم ذنوبكم، ويغفر لكم ذنوبكم، والله غفور رحيم. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, বন্দা, আমি আল্লাহ যদি তোঁয়ারে মহব্বত গরি, তোঁয়ার জীবনর যত ভুল ভ্রান্তি আছে, তোঁয়ার জীবনর যত গুনাহ খতা আছে, আমি আল্লাহ তোঁয়ার সমস্ত গুনাহ খতা মাফ গরি দিয়ুম। সুবহানাল্লাহ। এতল্লা আল্লাহর মহব্বত যিয়ান আছে, ইয়ান ফা যাইবো দে হঁত্তে? নবীর অনুসরণ অনুকরণ ফা গেলে। নবীর অনুসরণ অনুকরণ ফা গেলে বয়ক তীর দু শিকার, এক গুলিয়ে দু শিকার। আল্লাহর মহব্বত যেন ফাইবো, নবীর মহব্বত ন ফাইবো? হাদিস শরীফত আছে। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, দুনিয়ার মইধ্যে আমার মহব্বত লই মারামারি নইজ্জন। ইতারা মহব্বত গরে, ইতারা ন গরে, ইতারা দুস্তে রসুল, ইতারা আশেকে রসুল, ইতারা দুশমনে রসুল। এন হইয়েরে সমাজর মইধ্যে পার্থক্য ন গরিগো, ডিভাইড ন গরিগো, ভাগ গরি নইদ্দিও। তই আমি নবী ঘোষণা দির, হনে হনে আমি নবীরে মহব্বত গরে, ইয়ান মাফিবল্লা এক্কান স্কেল দির। আমি নবীর মহব্বত প্রমাণ অইবো দে কিয়র মাধ্যমে আঁই তোঁয়ারারে হই দির। من أحب سنتي فقد أحبني. যারা যারা আমি নবীর সুন্নত মানে, বেগ্গুনে আমি নবীরে মহব্বত গরে। যেদুগ্গুনে নবীর সুন্নত মানে, বেগ্গুনে নবীরে কি গরে? তো আঁই কা ভাগ গরি শুন, উনে গরে, উনে ন গরে, ইতারা দুজখত, ইতারা বেহেস্তত, ইতারারে বেহেস্তত যাইতে ন দিয়ুম, কেনগরি যে চাইয়ুম দে, ফিছদি টানি ধরিগিয়ুম দে, গোটা এক্কা অইলেও মারিগিয়ুম দে। তুই একবার যাই ঈশ্বর সঙ্গে গর। বেহেস্তর জাগা শর্ট ফরিবো নাকি? রেওয়ায়েতর মইধ্যে আছে দে, জন্নতি অল যেত্তে জন্নতত যাইবোই, জাগা বলে হদিন হালি থাকি যাইবোই। মানে এডে আর হনো মানুষ নাই দে। জন্নতত যাইবল্লা আরো জাগা থাকি গিয়ে দে। তো জন্নতর জাগা ইয়ান বলে আল্লাহর হাঁছে আবেদন গরিবো দে, ও আল্লাহ, অনে অনে হইলান দে আঁরে পরিপূর্ণ গরিবান, এডে আঁর এডে কিয়া ন আইয়ে। তো আল্লাহ বলে নতুন হদুন মখলুক বানাইয়েরে ওই জন্নতর হালি জাগা ইয়ানরে পরিপূর্ণ গরিবো। সুবহানাল্লাহ। এতল্লা অনে চিন্তা ন গরিগন, ন ডরাইয়ন। ইতারা বেগ্গুন বেহেস্তত গেলে জাগা আঁর কান শর্ট ফরিবো ফানলার। ইন গাড়ির সিট ন। বেগ্গুন উডি সিট দহল গইল্লে আঁত্তু তিয়া ফরিবো ফানলার। ইন গাড়ির সিট ন। জন্নত উগ্গা সাধারণ, একেবারে নিম্নমানর জন্নতিরে সর্বশেষ যিবারে আল্লাহ জন্নতত দিবো, 10খান পৃথিবী ফান এক্কান জন্নত দিবো। এডে হজুর সুবহানাল্লাহ ন আইয়ের দে, বিশ্বাস ন লাগের দে, হদ্দে জাগার যে দাম, পৌরসভাত অইলে আরো ন হঅ। এদিন জাগা আঁরা কেন গরি? এন লাগের দে না? হদ্দে মানুষ যেত্তে মার ফেডত থাহে দুনিয়াত, এত্তে দুনিয়াত আইবার আগে যেত্তে মার গর্ভত থাহে, দুনিয়াত আইবার টাইম হাঁছা অইলে ফোয়া ইবা চিন্তা গরে দে, আঁই হইল্লা সংকীর্ণ জাগাত যাইগই হনে হবো। এডে তো বউত ফরত সরত আছে। ইতা তো মার ফেট ইবারে লাগে দে, ইয়াত্তু ডঁর জাগা পৃথিবীত আর নাই। এহন দুনিয়াত আইয়েরে দেহের দে ইয়াত্তু গুরা জাগা আর নাই। ঠিক তেমনি ভাবে একজন মানুষ মার ফেডত থাইতে যেন মার ফেট ইবারে বেশ লাইগ্যে, আরগিন শূন্য লাইগ্যে, দুনিয়াত আইয়নর ফরে দেহা যার দে ভুল ভাঙি গিয়ে, মার ফেট ইবা দুনিয়ার মইধ্যে হতবা মার ফেট আঁডি যাইবো হনো হিসাব নাই। এই আখেরাত দুনিয়া হিসাবে আইল্যে। এডে লাগের দে হদ্দে আঁই 10খান দুনিয়া ফান কেন গরি, 1 ঘন্টা অই যার গই দে এডে, উঅর মিক্কা তুলি লই যার গই দে এডে, হদ্দে ন, ইন এডে গেলে জাগা ইন বেগ্গিন লাগিবো। সুবহানাল্লাহ। এমনকি সিদ্দিক আকবরর জন্নত যিয়ান আছে, ইয়ান চাইবল্লা বলে জিবরাইলত্তুন একদিন আরজু লর। আল্লাহরে হদ্দে, আল্লাহ, আঁই এক্কা আবু বকর সিদ্দিকর জন্নতান চাইতাম। আছে না তো? স্যার, চাইতে চাইতে 6 মাস উয়ান দুঁর গিয়ে জিবরাইল। দুঁরিয়েরে আল্লারে হদ্দে, আল্লাহ, আল্লাহ, হদ্দুর আইস্যি? হদ্দে যে অদ্দক আইস্যি যে। দেইক্কো নি? এতাল্লাই আঁই এডে দুনিয়াত বইয়েরে, ইতারে জাহান্নামর চৌরাস্তাত ফোঁছাই দি, ইতারে জাহান্নামত চিবি ধরি, আঁই নিজে গাই গাই বেহেশতত যাইয়ুম। এই মন মানসিকতা হনোদিন একজন আশেকে রসুলের মন মানসিকতা হতে পারে না। আঁরা চাইদ্দে, ও নবীরে মুহাব্বত গরইন্যা মানুষ সমাজত বাড়িলে আঁর ক্ষতি আছে না? তা আঁই যদি এন হই, উনে ন গরে আঁই গরি, তে হমি গিয়ে যে ন? তা এন হইয়ে না। যুন যুন নবীর সুন্নত মানে বেগ্গুন নবীরে মুহাব্বত গরে। তইলে নবীর সুন্নত, নবীর আদর্শ মানিলে নবীর মুহাব্বতও ফাইবো, আল্লার মুহাব্বতও। আল্লার মুহাব্বত আইস্যে দে ইয়ান কেনে বুঝিবেন? ইনর হদিন আলামত আছে, চিহ্ন আছে। মানুষ ইবার হতা পরিবর্তন অই যাইবো। ইবা মিছা হতা ন হইবো আর। ইবা তো আজান দিলে ছইটে আই যাইবো, ছইট। কেনে মসইদত ঢুকিবো? ফরর হক দেইলে জোঁরা হন্না লাগবো। আমারে ইন বেগ্গিন আল্লার মুহাব্বত আইস্যে দে ইয়ানর প্রমাণ। এইল্লা বনি ইসরাইলত বলে মানুষ উগ্গা আল্লারে মুহাব্বত গরে। এক্কা ফাগল টাইপর, মাথা লড়ি গিয়ে দেরি। তো ইবা বলে বই বইয়েরে হদ্দে, ও আল্লাহ, আঁই অনরে ফাইলে বেক ভাইউনর চান্নি দি দুয়া ভাত হাবাইতাম। ও আল্লাহ, আঁই যদি অনরে ফাই, মাথাওয়া সুন্দর গরি আঁচুরি দিয়ুম। ও আল্লাহ, আঁই যদি অনরে ফাই, আতর ঠেঙর নক্কিন হাডি দিয়ুম। ইন হঅর, ফাআরর হান্ডাত বই বই ইন ইবা হঅর। কিন্তু হঅদ্দে আঁসা খালেস, নির্ভেজাল, পিওর আল্লার মুহাব্বত লইয়েরে হঅর। সুবহানাল্লাহ। ইন্দি আঁডি যাদ্দে হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম। হন? মুসা আলাইহিস সালাম। তো মুসা আলাইহিস সালাম যেত্তে ইন্দি আঁডি যার, ইতারে যেত্তে দেইক্যে, ইতে চাইদে হঅর, হদ্দে ও আল্লাহ, আঁই যদি অনরে হাঁছে ফাই, দুয়া ভাত হাবাই দিয়ুম। আল্লাহ রে, আঁই যদি অনরে হাঁছে ফাই, মাথার চুল আঁচুরি দিয়ুম, আতর ঠেঙর নখ হাডি দিয়ুম। হতা ইন হঅর। ইন্দি আল্লার পয়গম্বর মুসা আলাইহিস সালাম আঁডি যার। যাইবার সতি উগ্গা ধমক দিল, এই বেয়াদব, ইন কি হঅদ্দে উডো? আল্লাহ ভাত হায় নে, আল্লাহ মাথা আঁচুরে নে, আতর ঠেঙর নখ হাডে নে? চুপ অই যা গই, চুয়ার হাবি। হ্যাঁ, হইয়ে তুই দর কি কিয়ল্লাই? গেটগেডা মাইরগে দিবা দিতে আধা মরা অই গিয়ে। কিয়া? যিবা চুয়ার মাইল্লে মানুষ মরি যাগই, গেটগেডা মাইল্লে আধা মরা ন অইবো? মুসা আলাইহিস সালামে চুয়ার মাইল্লে মানুষ কি অই যাগই দে? ডাইরেক্ট মরি যাগই দে। فوكزه موسى فقضى عليه. মুসা আলাইহিস সালামে একজনরে উগ্গা চুয়ার মাইরগে, তে মরি গিয়ে। হ্যাঁ, ইবা হদ্দে যিবা চুয়ার মাইল্লে মানুষ মরি যাগই, আঁরে গেটগেডা দিয়ে দিতে আধা মরা অই গিয়ে, গির গির হাঁফের, এক কিনারে যাইয়েরে ন মাতি থাক্যে, আর কিছু ন হঅর। এদ্দুরত আল্লায় ওহি ফোঁছায়। وحی آمد سوی موسی از خدا، وحی آمد سوی موسی از خدا، بندهٔ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی. আল্লাহ পাক পরওয়ারদিগারে আলম মুসা আলাইহিস সালাতু ওয়াস সালামরে ধরিগিয়ে, ও পয়গম্বর মুসা, আঁই তুঁয়ারে দুনিয়াত ফাটাইলাম দে, বন্দার লাই আঁর লাই সম্পর্ক গরাই দিবল্লাই। আঁর বন্দা ইবা ন জানে দেরি, আমাম দেই, ইবা হঅর দেরি, আঁরে ভাত হাবাইবো হঅর, আঁরে গোসল গরাইবো হঅর, আঁরে মাথা আঁচুরি দিবো হঅর, আতর ঠেঙর নখ হাডি দিবো হঅর, ইন ন জানে দে হঅর দেরি, জানিলে কি হইতো নে? কিন্তু হঅর দে আঁসা আঁরে মুহাব্বত গরিয়েরে হঅর, হঅর দে ইন খালেস ভাবে হঅর, খাঁটি মুহাব্বত লইয়েরে হঅর, তুঁই আঁর বন্দারে ধমক দি আঁত্তুন দূরে কা সরাই দিলা? পয়গম্বর মুসা, তাড়াতাড়ি যাই আমার বন্দারে সান্ত্বনা দঅ। আঁর বন্দায় যিন আগে হইয়ে ইন আবার হইতো হঅ। বন্দা ইবায় জমিনত বইয়েরে ইন যত বেশি হঅর, আমি আল্লাহ আরশে আজিমত তত বেশি আনন্দ ভোগ গরির। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، محبت کی آتش جلا دے خدایا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হনো উগ্গা বন্দার দিলত যদি আল্লার মহব্বত আই যাগই দে অয়, আল্লার মহব্বত ইয়ানর হারনে বন্দা ইবার চাল-চলন পরিবর্তন অই যায়, হতাবার্তা পরিবর্তন অই যায়, উডক-বৈডক পরিবর্তন অই যায়। বন্দা ইবা আজান দঅনর সাথে সাথে আরেক্কানদি বইত আইত ন ফারে, ইবা দোয়ানত বইত আইত ন ফারে। যারে মহব্বত গরে দুঁরি ইবার ঘরর মইধ্যে যাইতে মনে হয়, মহব্বতর প্রমাণ অইয়্যে দে ইয়ান। যে যারে মহব্বত গরে ইবার নান সাজিতো চায়। আঁই নবীরে মহব্বত গরি, কিন্তু কালচার গ্রহণ গরির দে খ্রিস্টান অলর। আঁই নবীরে মহব্বত গরি, হঅর ফিঁদির দে ইহুদি অলর। আঁই নবীরে মহব্বত গরি, আঁর ওয়াজা কথা, লেবাস পোশাক, চাল-চলন বেগ্গিন বিধর্মী অলর নান। ইয়ান হনোদিন সত্যিকারর মহব্বত ন অইবো। সত্যিকারর মহব্বত অইবো দে হঁত্তে, আঁই যেভাবে নবীরে মহব্বত গরির, নবীর মতো গরি নিজরে সাজাইবল্লাই সর্বাধিক চেষ্টা গরা ফরিবো। যে যারে মহব্বত গরে, ইবার নান অইতে ন চায়। মহব্বত গরন মানে কি? আঁই একজনরে মহব্বত গরি। তো আঁই বারবার ওই সেলুনর দোয়ানত গেলে ইতারে হই দে, ওডা চুল হাডিবি দে এনগরি, এক্কেবারে শীতকালে হাজুগা চুলাই দিলে। আগাগুড়া ইয়ান আঁছি ফেলাবি, ইয়ান মইধ্যে তুইল্লা মিক্কা, ফুরান জুনা হদি ফঁচি যাগই দিলে বা। ইয়ান তুইল্লা মিক্কা রাবি। কিয়ল্লা গরি দে? ওই আঁই খেলোয়াড় যিবারে মহব্বত গরি, ইবার নান। হঅর ফিঁদিদ্দে অইল্যা, চুল হাডিদ্দে অইল্যা, আঁর মোবাইলর মইধ্যে ছবি রাইক্কি দে ইতার আগদি, নোয়াজ ফরিদ্দে এডে মোবাইল ইবা সাম্মে রাইক্কি দে, খ্রিস্টানরে সাম্মে লইয়েরে নামাজ ফরিদ্দে। ইন নঅর ফাল্লার। হ্যাঁ? আল্লাহ। ডক্টর ইকবাল ইয়ান হদ্দে, হিন্দুয়ানি নাসারানি সব চাল-চলনে বাইরে ঘরে। হিন্দুয়ানি নাসারানি সব চাল-চলনে বাইরে ঘরে। আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, মির্জা তুমি, পাঠান তুমি। বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুমি বলো কেউ কি তোমার নাম নিত এই মহীতলে? আজকে তুমি পরিচিত মুসলমানের বাহুবলে, আজকে তুমি পরিচিত মুসলমানের বাহুবলে। ইহুদি খ্রিস্টান বেঈমান অলে যিন যিন হয় আঁই ইন ইন গরি। ইয়ে ফ্যান্ট ফিঁদেত্তে ফাডা ফ্যান্ট। তালিয়ে ন দে, ইনতে ফাডা দে। হদে ইবা হঁত্তে বাইরে ইয়ান লইয়েরে আঁই বউত দিন চিন্তা ভাবনা গরিয়েরে এক্কান জিনিস ফাইলাম দে ইয়ান অইত ফারে, এন অইতো ফারে ইয়া। হনো উগ্গা ফোয়ারে বাফে ফ্যান্ট কিনি দি, 3 দিন বাদে ফাডি ফেলাই। তো বাফরে যে হদ্দে, আঁত্তু ফ্যান্ট ফাডি গিয়ে, আঁরে আর উগ্গা ফ্যান্ট কিনি দে। হিরোরে তোরে লোয়ার ফ্যান্ট দেয়া ফরিবো। গত 2 সপ্তাহ আগে নয় না তোরে ফ্যান্ট সিলাই দি, ফাডি ফেলাই দি, নইদ্দে মার কিনি। হয়তো ন দিলে আঁই ইতার ফাডা ফ্যান্ট ইবা ফিঁদিয়েরে হালি ফুজাইয়ুম দে, ও যাগই। ইতে ফাডা ফ্যান্ট ইবা ফিঁদিয়েরে যে তারা হালিফুর স্টেশনত গেইয়ে, মাইনষে হদ্দে কিরে, ইতার তো টিঁয়ো আছে, ফ্যান্ট কা ফাডা? হদ্দে ইয়া হনো ফ্যাশন ইবা নেইল্লে নি? হদ্দে অইত ফারে। তো কেন গরি? হদ্দে আঁর গো ফাডি দি, ইতার গো ফাডি দি, গম্মা ফাডি দি ও। হ্যাঁ, দুইজনত্তু যেত্তে দেখি আর একজনে হদ্দে আঁর গো ফাডি দি, তিনজন যেত্তে অইয়ে এবার হদ্দে অইয়ে। ইয়া সেন ফ্যাশন ইবা বারি দে ফানলা বছর ফাডা ও। হো হো বেগ্গুনে ফাডা। তো কোম্পানি অলে চিন্তা গরেদ্দে, ফাডা হজুন আছুন বেগ্গুন লই, ও মাইনষে ফারা ফারা তুলিয়েরে বেগ্গুনরে এক্কা সুন্দর সান্দর গরি, ফাডা বা বলে 3000 টিঁয়া, গম্মা বলে 250 টিঁয়া। হায়রে। দেইক্কো নি ফ্যাশনর নাম দি? মুসলমান অলর, মানি উন উগ্গা ফাত্তরর নাম, বেঈমান অলে মনে গরে উন ফাত্তর, উনর নিজস্ব হনো গতি নাই। আঁরা যিয়ান হই ইয়ান। এইল্লা চলেদ্দে ন নি পৃথিবী গুঁডা? অথচ আল্লার পয়গাম্বর দীর্ঘ 23 বছর নবুয়তি জিন্দেগিত পৃথিবীত এমন হনো সেক্টর বাকি নাই, ডিপার্টমেন্ট বাকি নাই, যেই সেক্টর, যেই ডিপার্টমেন্টর মইধ্যে আল্লার পয়গাম্বরর আদর্শ নাই, এইল্লা হনো সেক্টর বাকি নাই। একজন রাষ্ট্রনায়ক অইতে ধরি কৃষক পর্যন্ত সমস্ত ডিপার্টমেন্টত, সমস্ত সেক্টরত আল্লার নবীর উত্তম আদর্শ বিদ্যমান আছে। সুবহানাল্লাহ। এন হনো সেক্টর বাকি নাই, বেগ্গিনত নবীর আদর্শ আছে। এই যেন কি ভাত হানা আনছো না, মৌলইরে ভাতর দাওয়াত দিলে, দস্তরহানা ধুয়াধুয়ি গইত্তে গইত্তে শেষে মেইফোয়ার উন্না এক্কান আনি দে। কিয়া? আতি কেন হয় বলে, ইবা হইল্যা মসজিদর সভাপতি, অন এক্কান দস্তরহানা নাই। কিরে ও, ইয়ান তো উন্না ফানলা, হদে ইয়ান আঁর ফুতনির। তুই ইয়ান গাইন্না এডে দস্তরহানা নাই? হদে সিলাই ন ফারি দিয়া। টেলিভিশন আছে না? হদে আছে। টেলিভিশন ফুছে দে তইলে আছে না? হদে 600 টিঁয়া না নে? কোরআন শরীফ আছে না? হদে উগ্গা আছে আল্লার। জুজদান আছে না? হদে নাই। আরে, ای قوم مسلمان خبردار، خبردار۔ ای قوم مسلمان خبردار، خبردار، یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ بازو تیرا توحید کی قوت سے قوی ہے، اسلام تیرا دین ہے، تو مصطفوی ہے۔ اسلام تیرا دین ہے، تو مصطفوی ہے۔ اسلام تیرا دیس ہے، تو مصطفوی ہے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আজিয়া ভারতর মইধ্যে আল্লার পয়গাম্বরর শানর মইধ্যে কটূক্তি গরের, বেয়াদবি গরের। আবার সংসদ সদস্য উগ্গুয়া মসজিদর ভিতর ঢুকিয়েরে মুসলমান অলরে হুমকি দের। আঁই এডে ঘুম যাইর। ইন আজিয়া নে? 3-4 মাস আগো, অবা ইয়াত 4-5 মাস আগো, গত বছর। আঁরার আম্মাজান হযরত আয়েশা সিদ্দিকারে লইয়েরে কটূক্তি ন গরে? ইয়া আবার রসুলরে লই ন গরে? তো সামনে আবার ন গরিবো দে ইয়ানর বিষয় আছে না? ইন সাহস কা ফার? সাহস ফার দে, আঁরারে ঘুমন্ত অবস্থাত দেই চুরে গাট্টি বানের দে। আঁরা নিজর নবীর আদর্শরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, বেঈমান কাফের অলরে ইন যেত্তে গ্রহণ গরির, হদ্দে ইতারার নবীর আদর্শ ইতারা ন মানের, ইতারাত্তু ইন ন লাগের ফানলার। এতল্লা আঁরা আস্তে আস্তে নবীর বিরুদ্ধে গরি। নইলে পৃথিবীত একজন খ্রিস্টান লেখকে নিজে লেহিয়েরে যাদ্দে, পৃথিবীত সর্বোত্তম চরিত্রবান একজন ব্যক্তি ইবা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই হইদ্দে ন, খ্রিস্টানে লেহেদ্দে। হিন্দুর বড় বড় পণ্ডিত অলে ফইজ্জন্ত এ হতার স্বীকারোক্তি দিয়ে দে, মুহাম্মদ যিবা আছে, ইবা মুসলমান অলর নবী, ইবা সর্বশ্রেষ্ঠ মানুষ। ইহুদির বড় বড় পণ্ডিতে এ হতার স্বীকারোক্তি দিয়ে দে, পৃথিবীর সেরা চরিত্রবান মুহাম্মদুর রাসূলুল্লাহ, সেরা আদর্শবান মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এত বড় একজন নবীর আদর্শ আঁর সামনে আছে, আঁই ইনরে মলই অলর ভাগত দিই, হদ্দে মলই অলে গরিবো। আঁই ইউটিউবত ঢুকো আগে, এহন কি চলে চা ফ্যাশন। এতল্লা এক ইহুদিয়ে তার সোশ্যাল মিডিয়ার মইধ্যে চ্যালেঞ্জ গরেদ্দে মুসলমান অলরে, হয় তারা আঁরার বিরুদ্ধে কি জিহাদ গরের জোড়ো? এনে রোডত লামি জিহাদ, জিহাদ, জিহাদ চাই, জিহাদ করে বাঁচতে চাই, সবিলুনা, সবিলুনা, কি হঅর যে? আঁরা তো তরার বিরুদ্ধে যুদ্ধ ঘোষণা গরি দিন বউত আগে অইতে। হত অইতে হইতে যেদিন অইতে তরার মা বইন অলরে স্বাধীনতার নাম দি ঘরত্তু বাইর গরি গি, এদিন অইতে আঁরার যুদ্ধ তরার বিরুদ্ধে শুরু অই গিয়ে। চাই রমজাইন্না মার্কেটত যদ্দে বাজার গরিবল্লাই। তরার নবীর সুন্নতি হনো ফুশাক মার্কেটত দেইবি নি? ইন কিনিবো না মাইয়্যে? ইনরে রোডর মইধ্যে জোড়া 10, জোড়া 20, জোড়া 30, আইয়ো, আইয়ো 40, যিবা লইবা ল। ইন এডে নি? আর মেইন একবারে গ্লাসর ভিতরে আছে দে হন্নিন, আর দেন নেই, যিন আঁরা বানাই দিয়ি, ইন 10,000, ইন 40 টিঁয়া। কিন্তু যুদ্ধ আঁরা এত্তু শুরু গরি দি। আর তরার হাছে দামি দে হন্নিন, আর দেন না যিন আছে ইন। পরিপূর্ণ যিবা সুন্নতি লেবাস পোশাক আছে, ইনরে তরা বিদ্যাক বুলি প্রদর্শন গরি দিস। ইন আগে ঠিক গর গই, তই রোডত লামিয়েরে জিহাদ জিহাদ গরিস। আগে ইন ঠিক গর। আল্লাহ হদ্দে, আঁর মুহাব্বত ফাইবল্লাই একমাত্র পন্থা, মাধ্যম, তরিকা, রাস্তা অইয়্যে দে উগ্গুয়া, ইবা অইয়্যে দে আল্লাহর পয়গম্বরর আদর্শ, নবীর সুন্নত অনুযায়ী জীবন পরিচালনা গরো। সব সেক্টরত। আচ্ছা, রসুলে সমস্ত জিনিস বেগ্গিন হইয়েরে গেইয়্যে। শুধু মুসলমান অলে হঅর লেবাস পোশাক, চুল ইত্যাদি ইন কেনগরি রাহিবো, ছাড়িবো, কাডিবো, ইন ন হইয়েরে গেইয়্যে অইদে ন? দায়িত্ব ইয়ান আদায় ন গরে দে না রসুলে শুধু? তো অনর ইন গরানি উদ্দেশ্য কি? মানে আঁর ধর্মত আঁর রসুলে, আঁর নবীয়ে বেগ্গিন গরি গেইয়্যে, শুধু ইয়ান ন হয় দে। হতা এইল্লা ন অইল নে? অনে ইয়ান দাবি গইল্লান দে ন অইল নে? বেগ্গিন হই গেইয়্যে, শুধু বিয়ার গান ন হয় দে। এইল্লা না? নাকি সমস্ত সেক্টরত রসুলর আদর্শ আছে? তো তাই এরা বার মিক্কা গেছে। অথচ বর্তমান বহির্বিশ্বত অনে চঅন, আন্তর্জাতিকভাবে বিভিন্ন রাষ্ট্রর মইধ্যে এহন ইহুদি, খ্রিস্টান, কাফের, বেঈমান অলে খতনা গরার। কি গরার দে? মুসলমানি, মুসলমানি খতনা আরি। কিয়ল্লা গরার দে? মুসলমান অই গিয়ে দে ন। তই ইতারা চিন্তা গরি চাইল দে, এই খতনা ইবা অইয়্যে দে ক্যান্সারর অন্যতম এক্কান চিকিৎসা। খতনা ইবা ক্যান্সারর অন্যতম এক্কান চিকিৎসা। কিয়া? হদ্দে মানুষ যেত্তে ফেস্রাব গরে। বেয়াদবি মাফ গরিবা, এক্কান হতা আইস্যে হইদ্দে। মানুষ যেত্তে ফেস্রাব গরে, হদ্দে ফেস্রাব সম্পূর্ণ শেষ অনর ফরে এডে কিছু বাকি থাকে। এতাল্লা ইসলামর মইধ্যে ওই ঢিলা কুলুক, টিস্যু ইত্যাদি ব্যবহার গইত্তো হইয়্যে দে কিয়ল্লাই? ফেস্রাব পরিপূর্ণভাবে কি অই যাইবোল্লা, বাইরে যাইবোল্লা। হদ্দে এডে যে ফেস্রাবর দুই এক ফোঁডা থাকে, ইন যদি চামল্লা লাগি থাকে দে অয়, এই ইনত্তুন এক প্রকারর জীবাণু তৈরি অয়, জীবাণু উনর হারণে মানুষর শরীরর মইধ্যে বিভিন্ন অঙ্গত ক্যান্সার রোগ আক্রান্ত অই যায়। হদ্দে যেত্তে খতনার মাধ্যমে এই লজ্জাস্থানর যেত্তে এই চামড়া ইয়ান যেত্তে হাডিয়েরে ফেলাই দিবো, ফরিষ্কার গরি দিবো, তহন ওই জাগা ইয়ানর মইধ্যে জিন্দেগিত ফানি ন জমিবো, এডে আর জীবাণু তৈরি ন অইবো, জীবাণু উনত্তুন ক্যান্সার ন অইবো। হদ্দে ইতারা সুন্নত হিসাবে যে খতনার পদ্ধতি চালু গরি গিয়ে, ইবা ক্যান্সারর মারাত্মক চিকিৎসা, বড় ধরনর চিকিৎসা। এতাল্লা বর্তমান ইহুদি খ্রিস্টানর বিভিন্ন রাষ্ট্রর মইধ্যে ইতারা এহন খতনা গরা শুরু দিয়ে। মুসলমান অইয়্যে দে নয়, চিকিৎসা হিসাবে গরে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সমস্ত সুন্নত এইল্লা দে অনে যিয়ান লইবার লন, ইয়ান হনো না হনো রোগর চিকিৎসা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, উম্মত, ভাত হাই ওই প্লেট যিয়ান আছে, ইয়ান এক্কা ফুছিয়েরে হাইয়্যো। তো অনে কি হইবেন? হ্যাঁ? আঁই নাদান অইয়্যি দে না? আঁত্তু অভাব অইয়্যে দে না? ফুছিয়েরে কিয়ল্লা হা ফরেদ্দে? কি নাই দে ওডা আঁত্তু? ব্যাংকত টিঁয়া ফুরাইয়্যে, শরীলত গুস্ত ফুরাইয়্যে, গালর ভিতর দাঁত ফুরাইয়্যে, মাথার মইধ্যে চুল ফুরাইয়্যে, বিলত মইধ্যে জবিন ফুরাইয়্যে, মার্কেটত দোয়ান ফুরাইয়্যে, ঘরর মইধ্যে বউ ফুরাইয়্যে, উডানত নাতি ফুরাইয়্যে। ই হয় কি মলইয়ে? এতদিন বাদে আইয়েরে ওয়াজ ইয়ান গইল্লে দে, ইয়ান বলে প্লেটটা ফুছি হাইতাম। ইন নাকি ওয়াজ? এইল্লা লাগেদ্দে নয়? কিন্তু ফ্রান্সর এক ডাক্তরে জিনিস ইয়ান লই গবেষণা গরি গিয়ে, কিরে, মুসলমান অলরে নবীয়ে প্লেট ইয়ান কা ফুছতে হইয়্যে? এডে কি আছে দে? আঁই এক্কা চাই। দুর্ভিক্ষ যন্ত্র লাগাই দিয়েরে চাদ্দে, এই হানা হঅনর ফরে প্লেটত বাজি থাইক্কে দে, ইনর ভিতরে বলে এক প্রকারর হদুন জীবাণু আছে। ও আবার হারাফ ন, হদ্দে জীবাণু যদি ফেডর ভিতরে যায়, হজম শক্তি দুই গুণ বাড়াই ফেলাই, জিন্দেগিত গ্যাস্ট্রিকে ডিস্টার্ব ন গরিবো। চাই এক্কান গুরামিক্কা সুন্নতি। যিয়ান লইবার লন, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, لا تشرب قائما। থিয়াইয়েরে ফানি ন হাইস। তনে কি হইবেন? গলাত বাইজি যাইবো নি? কেনে রে? থিয়াই আঁই ন হাই? ইন কি ওয়াজ টান ন হইবে? ওয়াজ গরা হইবো দে। ইন কি হয়? কি মানে ভাত ফুছি হ, থিয়াই। ইন ন বুঝির দে। এই আঁই যে ন বুঝির, ইতারাও চিন্তা গরের দে, হদ্দে কিরে, ইতারারে থিয়াইয়েরে ফানি ন হাইতো মানা গরনর হারন কি? ইতারা নবীয়ে তো ব্যর্থ হনো হতা ন হয়। নবীয়ে যেত্তে মানা গইজ্জে অবশ্যই এডে হনো প্রচুর বড় ধরনর বিজ্ঞান আছে। ইতারা গবেষণা গরি ফাইল দে, মানুষ হদুন মারা যাইবার আগে, এন্তেকালর আগে, শরীলর মইধ্যে ফুলা বিয়ারাম আইয়ে। শরীল ফাডি যাগই, ফুলি যাগই, এত্তু ফানি সরে। এইল্লা হদিন রোগ আছে, বুড়া হাল অয়তো বেশিরভাগ। এই রোগখান কিয়ত্তুন অয়? ইতারা ইয়ান লই রিসার্চ গইজ্জে। ইন মৌলভী ন, বিজ্ঞানী অলে, ডাক্তার অলে। রিসার্চ গরি ইতারা ফাইল দে, হদ্দে যারা সব সময় দাঁড়ানো অবস্থাত ফানি হায়, ইতারাত্তুন এই বুড়া হালে রোগী ন অয়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1500 বছর পূর্বে হই গিয়ে দে, উম্মত, لا تشرب قائما, দণ্ডায়মান অবস্থায় পানি পান করো না, দাঁড়ানো অবস্থায় পানি পান করো না। অনে হন দে, তামাম পৃথিবীর বিজ্ঞানী, জ্ঞানী, ইতারার বিজ্ঞান জ্ঞান যেন্দি যাইয়েরে শেষ, আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জ্ঞান বিজ্ঞান ইয়ান্দি শুরু দে। এতল্লা 1500 বছর আগে হনো যন্ত্র তন্ত্র কিছু আছিল দে নয়। এনে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হই গিয়ে দে। যেমন রসুলুল্লাহ হদ্দে সূর্যর তাপে গরম অইতে ফানি ন হাইয়ো। যেই ফানিত সরাসরি সূর্যর তাপ ফরে, ফানি ন হাইয়ো। অ কিয়া? খালি এখান এক্কা গরম অইবো দেরি, এইল্লা লাগে। ইতারা গবেষণা গরি ফাইল দে, হদ্দে সূর্যর তাপে ডাইরেক্ট যিন তাপ ফরে সূর্যর ফানিত, এত্তুন যিন ফানি অয়, ফানি যিন গরম অয় সূর্যর তাপে, ইন যদি হনিক্কা হাই দে অয়, ইবাত্তুন কুরুজ বিয়ারাম অয়। কুরুজ বিয়ারাম অয় দে, ডাইরেক্ট সূর্যর তাপ ফরিয়েরে গরম ফরিয়ে দে ফানি ইন ফান গরন। ও মারে, ইতারা হদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এত্তে হনো মেশিন ন আছিল, বিজ্ঞান জ্ঞান কিছু ন আছিল, এত্তে ইবা হই গিয়ে they in, এহান তো আঁরা গবেষণা গরি ফাইদ্দে, যেদিগ্গিন নবীর সুন্নত আছে, প্রত্যেকখান বড় বড় রোগর চিকিৎসা গরি গিয়ে দে, সুবহান। তাইলে নবীর জ্ঞান বিজ্ঞানর সামনে তামাম পৃথিবীর জ্ঞান বিজ্ঞান ফেল, ইন কিচ্ছু না। ওহি ছাড়াও রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্পেশাল আল্লায় যিবা জ্ঞান বিজ্ঞান দিয়ে, ইন তামাম দুনিয়ার জ্ঞান বিজ্ঞান ফেল। যেমন বদরর যুদ্ধত কাফের উগ্গা ফঁথা যাইয়েরে মুসলমানর দলর ভিতর ঢুইক্কে গই। হ্যাঁ। কাফের। ফঁত্তি চিনি ন ফার দে মুসলমানর ভিতর ঢুইক্কে গই। ঢুকিয়েরে দেহেদ্দে মানুষ উন উগ্গা ন চিনের, মুসলমান অলে ইতারে ন চিনের। তুই হন? না, কাফের। ও মারে, তুই কেনে এডে ঢুকিলি? হ্যাঁ, ফাডা জাল দি রুই মাছ ধইরগে, খালাস চাই। ধরিয়েরে এক্কান দি আইন্নে, আনিয়েরে হদ্দে গিয়া গর। তোরা হজন আছস হ। ইতে হদ্দে, ওয়াল্লাহ, লাকাসীর। ইবা আরবর উগ্গা এস্তেলা, পরিভাষা। মানে ইতারা হনো এক্কান জিনিস বেশ বুঝাইবল্লা এন হইতো, ওয়াল্লাহ, লাকাসীর। মানে বউত, এন হদ্দে। কি হদ্দে? বউত। মানে হজন ইয়ান ন হর গনিয়েরে। বউত, এন হদ্দে। তো বউত কি ওডা হজন ইয়ান হইতে হইতে? যে ন হয়। ও ডর ইয়ান থাইবল্লা। ইতারা বলে হদ্দে ইতার চেয়ারা বিগাড়ি দিবে, খুশি অই কিন্তু। সাহাবায়ে কেরাম অলে এডে যে তাতাতি গরের, তাতাতি গরের ও। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভিতরত্তু ডাক মারের দে, কিরে ও, তোঁয়ারা এনকা গরর, এডে কেনে আতাতি গরর? হ্যাঁ, হইয়া? হদ্দে হুজুর, কাফের উগ্গা ধইরগি দে। তই? ইতারা হজন আছে মানুষ ইয়ান ন হর দে, ইতারা মাইত্তো চার দে। আল্লার পয়গম্বর নেইল্লে। ওমারে, আক্কল, এন ন গরিবি। ছাড়ি দে, ছাড়ি দে। ওই খালাস, ছাড়ি দে। ছাড়ি দি। ইবারে ডাইক্কে আল্লার রসুল। অত, কে আছে? এডে বইয়ে। বোয়া গরাই। মাথা নিচে আছিল। কেন আছো? ভালা আছি। মা বাপ গম আছে না আছে? ইন্দি আইস্যো দেরি হদ। তোঁয়ারা হজন ইয়ান এব্বে কিয়রে ন হইবা? দরহার নাই। এনে, আচ্ছা, তোঁয়ারাত্তু হতার মইধ্যে উট হওয়া লাগে? হতার ফাঁকে হুজুর ইয়ান ফুছার লই ফেলাই দিয়ে, বড় গরি হই দিয়ে, হয় তোরা হজন আঁই টের ফাই। হদ্দে আঁই ন হই, হদ্দে হোয়া ন ফরিবো, আঁই উডর ইন্দি হিসাব গরি হই ফেলাই, তোরা মানুষ 1000 আছে। أي لقای تو جواب هر سوال، أي لقای تو جواب هر سوال، مشکل از تو حل شود به قیل و قال، مشکل از تو حل شود به قیل و قال. সাহাবায়ে কেরাম অলে টুঁসি মারি, কিল মারি, ধমকি দি জিয়ান বাইর গরিত ন ফারে। আল্লার পয়গাম্বরর বুদ্ধির মাইধ্যমে তাৎক্ষণিকভাবে ইয়ান বাইর অই গিয়ে। আল্লাহ হদ্দে, তামাম দুনিয়ার বুদ্ধিজীবী, জ্ঞানী, বিজ্ঞানী অলর বুদ্ধি, জ্ঞান, বিজ্ঞান যিয়ান দি যাই সারেন্ডার গরে, ইয়ান দি আঁরার নবীর জ্ঞান বিজ্ঞান মাত্র শুরু অই যে। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সুখে দুঃখে সর্ব অবস্থায় যারা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শরে ধারণ গরিবো, লালন গরিবো, নবীর আদর্শ মতো জীবন পরিচালনা গরিবো, ভাত হাইবার সতি নবীর সুন্নত তরিকা কি, পেশাবখানাত যাইবার সতি নবীর সুন্নত তরিকা কি, বাথরুমত যাইবার সতি তরিকা কি, বাইর অইবার সতি পদ্ধতি কি, নিজর স্ত্রী, বিবি, সন্তান যারা আছে, ইতারাল্লাই হতা হইবার পদ্ধতি কি, ইন বেগ্গিন যারা পুঙ্খানুপুঙ্খানুভাবে নবীর আদর্শরে যারা বাস্তবায়ন গরে, আল্লার পয়গাম্বরে বয়ান ফরমার, তামাম পৃথিবীয়ে ওয়াহাবি ওয়াহাবি হই চিক্কিরাইলেও আমি নবী ঘোষণা দিলাম, উন বেগ্গুন আমার আশেক। من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, যারা নাকি মুহাব্বত সহকারে শুধু সুখর অবস্থাত নয়, সুযোগ তাইলে নয়, এব্বে সর্ব অবস্থাত। রসুলর সাহাবি দু অউ রাষ্ট্রীয় মেহমানহানাত অতিথি অইয়ে, মানে আরেক রাষ্ট্রত গিয়ে দে এডে বাদশার হাঁছে মেহমান অইয়ে দে এরি। তে এহন বাদশার হাঁছে মেহমান অইয়ে দে না। আর বাত থেকে বেশি সাহাবি। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অইয়ে দে হানা হাইতে বইস্যে, হানা নিচে হার, এডে কিছু ফরি গেলই, ইন এক্কা ফেঁড়াইয়েরে হন, আড্ডি টাড্ডি এক্কা সুঁইয়েরে হন, ইন রসুলর সুন্নত। গেইয়ে দে হডে? বাদশার দরবারত, গণভবন হঅ না। ইন উড়াই লই গিয়ে। কি হইবে ইয়া? প্রধান উপদেষ্টার বাসভবন হঅ। এই, ইয়ান চলার যাতে ইয়া হঅ। হডে গেইয়ে দে? প্রধান উপদেষ্টার বাসভবনত গেইয়ে। মুলই এডে যাই, ও মারে ভাত হাত দা দা আগর নান পুরান সিস্টেমে। এডে বড় বড় দেশর বড় বড় মন্ত্রী, বড় বড় রাজা অল আইস্যে। এডে মুসলমানর প্রতিনিধি উনে বলে একজনে হানা এক্কান বলে আতিক্কা দস্তরহানাত থই গিয়ে, তো ফেঁড়াইয়ে হাত। ইবা বলে এনকে গুতা মারি গিয়ে। যেডে এডে সুগিরি কাম ন লাগে উডা, ইন কি? এডেও ফেঁড়াইয়েরে হাবি, মাইনষে কি হইবো? হ, কেন ইতে? কেন ইতে ন? এডে বিভিন্ন দেশর বড় বড় রাজা মহারাজা অল আইস্যে দে, ইতারা আঁরারে দেইলে হইবো দে, চাবা মুসলমান হজন আইস্যে দে হইল্যা নাদান। এক্কান জিনিস ফরি গিয়ে দে, হাবিলা ভালো গরি, হানা ন দেহে আল্লার উনে। এন ন হইবো? রাক্ষস ডাইবো দে, এন ন, ইন ন হাতি। এন হইয়ে সাহাবি বলে গরম অই গিয়ে। কি হইয়ে? আস্তে হতি। ইতারা ফুনিবো দে, হ ফুনক। শুধু এন হইয়ে দে নয়, সাহাবি ইবা ডাইরেক্ট থিয়াই গিয়ই, থিয়াইয়েরে বেগ্গুনর সামনে বলিষ্ঠ কণ্ঠে ঘোষণা দের, أأترك سنة حبيبي، أأترك سنة حبيبي لهؤلاء الحمقاء؟ ও আল্লার পয়গাম্বরর সাহাবি, আমার সহকর্মী, আমার সহযোদ্ধা, আঁই দুনিয়ার এই সমস্ত রাজা বাদশা উনরে রাজি গরিবল্লাই আমার নবীর সুন্নতরে আঁই হনদিন বাদ দিত ফাইত্তাম নয়। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ রাষ্ট্রীয় মেহমানহানাত যাই সাহাবায়ে কেরাম অলে নবীর আদর্শ বাদ ন দে। আর আঁই বিয়া অইলে বিয়ার দিন, কিরে বা তুঁই আশেকে রসুল হদ্দে ন নে, 12 তারিখ গরু টরু দিলে, ট্রাক ট্রাক দিলে, দিন রসুলরে দিন মহব্বত আছে, তুঁই এন গরিয়েরে গান বাজনা গরর, বিয়ার মধ্যে নাচর, তুঁই আশেক, হদ্দে আঁর বাঁশরি ফুতুক গলে ন ফাইল্লাম দিয়া। ও, তোঁয়ার মহব্বত এদ্দুর নাকি? ফোয়া গুরা ভাল্লা বুলি ন ফাইল্লাম দিয়া। তোঁয়ার মহব্বত এদ্দুর নাকি? আল্লার পয়গাম্বরর সাহাবায়ে কেরাম অল আল্লার নবীর মুহাব্বতর সামনে নিজর জান ফইয্যন্ত দি ফেলাইয়ে, গলা দি ফেলাইয়ে, কিন্তু নবীর আদর্শত্তুন দূরে ন যায়। মুহাব্বত হদিন এইল্লা অওয়া ন ফরিবো না? বাঁশুরি ফুতর লাই আঁটি আইন ন ফাইল্লে ইবা হইল্লা মুহাব্বত, ফুয়া গুরাওয়ার লাই আঁটি আইন ন ফাইল্লে ইবা হইল্লা মুহাব্বত? মুহাব্বত হয় দে হারে? তামাম দুনিয়া যিক্কা যাইবো যউকগই, দশে কি চার আঁই চাইতাম নয়, সমাজে কি চার আঁই চাইতাম নয়। আঁই চাইয়ুম দে শুধু আমার নবীর আদর্শ কিরকম। সাহাবায়ে কেরাম অল এভাবে যেত্তে নবীর আদর্শরে লালন গরি গিয়ে, নবীর আদর্শরে যেত্তে সাহাবায়ে কেরাম অল এভাবে ধারণ গরি গিয়ে, এই সাহাবায়ে কেরাম উনরে আল্লায় এমন ভাবে দুনিয়াত আখেরাতত সম্মানিত গরি গিয়ে দে, সাহাবায়ে কেরাম অলরে এমন ভাবে আল্লায় মর্যাদাবান বানাইয়ে দে। কোরআন শরীফর মইধ্যে আল্লায় তারাল্লাই বুলি সন্তুষ্টির ঘোষণা দিয়ে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আন। আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত সাহাবায়ে কেরামর উঅর রাজি এবং সন্তুষ্ট অই গিয়ে। সুবহানাল্লাহ। যে অবস্থায় যাইবো যউক, জিরি মাদ্রাসা নাম হুইন্নো না? ন না? এই জিরি মাদ্রাসার যিবা প্রতিষ্ঠাতা মাওলানা আহমদ হাসান রহমতুল্লাহ আলাইহি, মানে আহমদ হাসান সাব। আর বৈলছড়ি মাদ্রাসার মুহাদ্দিস সাব হুজুর উগ্গা আছে, আহমদ হাসান সাব, ইবা ন? ইবা জিরি মাদ্রাসার প্রতিষ্ঠাতা। ইবা বলে একদিন এইল্লা সফর গরি যাদ্দে এডে ফথর মইধ্যে অটলত ঢুইক্কে। হডে? অটল, অটল। রেস্টুরেন্ট হ, অটল হইয়ে দে আঁসের দা দি মলই দে। রেস্টুরেন্ট, রেস্টুরেন্ট হ। রেস্টুরেন্ট। এডে ঢুকি ও কর্মচারীরে ডাইয়েরে হদ্দে, হদ্দে, ও আঁই তো চেয়ার টেবিলত ভাত ন হাই। হঅন্নান হারাম দে ন, নাজায়েজ দে ন। আঁই ন হইর আবার। উগ্গা মানুষ নিচে বই ন ফারে, তুই চেয়ার টেবিলত ভাত হাইলে অসুবিধা আছে না? হনো অসুবিধা নাই। অথবা পরিবেশত নাই, এইল্লা ঘরর মইধ্যে জাগা নাই, যিয়ান আছে ইয়ান চেয়ার, এহন আঁই একজন ভাত হাইবল্লা চেয়ার টেবিল ইন লাইতে লাইতে বুকো ফেডে কুলুয়াল্লা ফরিবো। তই হারাম তারাম হইদ্দে না, এনে রসুলর সুন্নত্তান হইদ্দে। তো জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহি বলে এডে হোটেলত যাই কর্মচারী ইবারে ডাইয়েরে হদ্দে, হদ্দে, আঁই তো চেয়ার টেবিলত ন হাই, নিচে হাই দে। এই আঁত্তু এক্কান রুমাল আছে দে, ইন বিফদর বন্ধু। উজু বানাইয়ে গামছা ন থাইলে গামছা, ফৌরি ন থাইলে ফৌরি, জাইনামাজ ন থাইলে মসল্লা। শীত গরাইলে শাল, জাফাইবল্লা ন থাইলে বেডশিট, বালুশ ন থাইলে, হইল্লা হামত আইয়ে দে হইত্তারা। এই এইল্লা এক্কান রুমাল জিরির মতন সত্ত হাঁদত আছিল। ইবা হদ্দে, আঁই ইয়ান বিছাইয়েরে সুন্দর গরি দস্তরহানা বানাইয়েরে ভাত হাইয়ুম, আঁরে নিচে দুয়া ভাত দিবি নে? হদ্দে, আঁত্তু সদরত্তু ফুছার লওয়া ফরিবো। ও মারে, সদররে হঅর, হদ্দে এডে মলই উগ্গা দেইতে ইবা ফঅল মিক্কা। আহা। ইবারে না ফঅল ন লাইগ্গে তো। ইবা হত বড় আশেক। ইবা রসুলর এক্কান সুন্নত ছাড়ি দিবো দে ইয়ানরে দিলে বরদাস্ত ন গরি মানুষ আঁডে দে, জুতা লই আঁডে দে, এডে বইয়েরে হানা হাইবল্লা প্রস্তুত অই গিয়ে। ইবা নবীর দুশমন অইয়ে দে না? ইবা হত বড় আশেক। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکش نقش هدایت، بگو این گلشن قرآن و سنت. সদরে হদ্দে, ওডা নিচে হাইলে আরো লাভ দে না কেন? কাস্টমার উগ্গা চেয়ারত বেশ বইত ফারিবি। উনদ্দি গরি দেগই। জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হত বড় রসুলর আশেক, নিচে বই দস্তরহানা বিছাই ভাত হার। আর ইন্দি ডাহা দি চেয়ার টেবিলর মইধ্যে জেন্টলম্যান দুয়া, সেন্টলম্যান ন, ভদ্রলোক, জেন্টলম্যান দুয়া, বাঁ আতে হাদ্দে চা, দেন আতে হাদ্দে সিগারেট। সিগারেট হন আতত? দেন আতত, চা বাঁ আতত। জিরির আহমদ হাসান সাব যেত্তে ওই আড্ডি টাড্ডি এক্কা সুঁই টুঁইয়েরে হারুয়া, এনগরি ফুসি টুসি হার, ইতারা দেইয়েরে ঠেসারা। হদ্দে, হুজুর, অনরার দেশত কুত্তা কি হায়? মানে কি হইতে চাইল দিবে? মানে এনগরি কে হঅ? হানা জিন্দেগি ন হঅ নাকি? আড্ডি ন কুত্তার লাইন রাহত, ঘটনা কি? ঠেসারাইয়েরে হদ্দে। জিরির আহমদ হাসান সাব রহমতুল্লাহি আলাইহি হস সুরত তেমন উন্নত নয়, ঠিক আছে। লেবাস পোশাক বেশি দামি নয়, ঠিক আছে। কিন্তু ইবার দিলর মইধ্যে আল্লার পয়গাম্বরর মহব্বত আছে, রসুলর সুন্নতর মহব্বত আছে। যারাত্তুন নবীর মহব্বত থাহে, রসুলর সুন্নতর মহব্বত থাহে, ইতারা পৃথিবীত হনকিয়ারে ভয় ন গরে, তামাম পৃথিবীয়ে তারারে ভয় গরে। هر که باشد، هر که ترسد، از حق و تقوا گزید، هر که ترسد از حق و تقوا گزید، ترسد از وی جن و انسا هر که دید. ইবা জোয়াব দেদ্দে, হদ্দে আঁরার দেশর মইধ্যে কুত্তা কি হায় হইত্তারো নি? কি হায় দে? হদ্দে আঁরার দেশর কুত্তায় ডেন আতে সিগারেট হায়, বাঁ আতে চা হায়। ওই নিয়া? হাইত্যে না, ন হাডে? জোয়াব ফাইত্যে না? উনে বলে চেয়ারা সুরত হালা গরি, মিক্কা গরি নেলি গরি। তুই হাসান ভাই মস্কারি গরর দে। ইবা জিরির আহমদ হাসান সাব রহমতুল্লাহি আলাই, যিবা জিরি মাদ্রাসা প্রতিষ্ঠা গরি গিয়ে। এই আহমদ হাসান সাব রহমতুল্লাহি আলাই একদিন হদ্দে, আল্লায় যদি আঁত্তু ফুছার লয়, "ও আহমদ হাসান, তুই আঁর লাই কি আইন্যস?" হদ্দে, আঁই এক হাতত মুফতি আজিজরে দেহাইয়ুম, আর এক হাতত মুফতি নুরুল হক সাবরে দেহাইয়ুম। উনাইল্যা মানুষ। আল্লার নবীর আদর্শর সামনে তামাম পৃথিবীর রক্তচক্ষুরে ভয় ন গরে, তামাম পৃথিবীয়ে হদ্দে এক ডইল্যা, আহমদ হাসান সাবে হদ্দে আর ডইল্যা। আঁর সামনে নবীর সুন্নতে এক নম্বর। পৃথিবীত আঁই হনো সাইন ন জানি, ইয়া দুনিয়া ডেভেলপ গরে দে না। ফইলা আছিল যে বাংলাদেশ, হদ্দে না এক্কা উন্নত গরা ফরিবো, আধুনিক, আরেক্কা উন্নত গরা ফরিবো, ডিজিটাল, হদ্দে স্টেজ ভাঙিয়েরে অইলে এক্কা স্মার্ট গরা ফরিবো। যেদিক্কিন গরিবা গরো, মিডিয়া অদর গুন, গাছবাল অদর গুন। তই ইতারা কি হইতো চাদ্দে? মানুষরে ব্রেইন ওয়াশ গইত্তো চাদ্দে। মানে ফুরান্দি হাইল্যা ইন বাদ দঅ। নতুন নতুন গরি এক এক্কান জিনিস তৈরি গরো। আগে মাইনষে সকালবেলা ঘুমত্তু উডি ফোয়াছা বেগ্গুনরে মক্তবত ফাঠাই দিতো। ইয়া হদ্দে না, ইবা স্মার্ট যুগ, কিয়র মক্তব? 10টা বাজে উডিবি দে। ইন গরের দেরি। লেদ্দাল্লা যত আধুনিকতার ফিছে যার, মুসলমান জাতি ইবা তত ধ্বংসর দ্বারপ্রান্তে যার। আল্লার নবীর আদর্শর বাইরে কদম মারি মুসলমান হনোদিন শান্তিত থাইতে ফাইত্তো নয়। হইল্যা মাছ যেভাবে ফানিত শান্তিত থাহে, মুসলমান যদি শান্তি ফাইতো মনে হইলে নবীর আদর্শ ছাড়া পৃথিবীত আর হনো মিক্কা শান্তি নাই। আর জিনিস ইন এন্দে, নবীর আদর্শ, নবীর সুন্নত ইন এন্দে। ইনর মইধ্যে অনত্তুন যদি ইন ফালন গরিয়েরে যদি খুশি লাগে, মানে অনে এক্কান নবীর সুন্নত ফালন গরিত ফাইর্গে, অনত্তুন খুশি লাইগ্যে, বুঝিবান দে অনত্তুন ইমান আছে। আর যদি এরে দেহা যাদ্দে অনে সুন্নত ইয়ান ফালন গইত্তো যে এক্কে এক্কে চা ফরিবো, মারে মাইনষে কি হইবো ইয়া? হে নবী, আঁই ইন কেনে গইল্যাম দে, ভুল গইল্যাম, আল্লাহ। ইন কি ফাইয়্যে, আস্তে আস্তে গইত্তাম দেরি, এত সঅরে কা গইল্যাম, এইল্যা লাগে, বুঝা ফরিবো দে অনত্তুন ইমানর দুর্বলতা আছে। ইয়ে বর্তমানে অইয়্যে দে এইল্যা। একজন মুসলমান ইহুদি খ্রিস্টানর কালচার গ্রহণ গরি আনন্দ ভোগ গরে, আর নবীর সুন্নতর ইয়ত গেলে তো শরম লাগে, বুঝা ফরিবো দে ইমানর দুর্বলতা আছে। এতল্লা আল্লাহ হদ্দে, আঁরে ফাইবার, আঁর মুহাব্বত ফাইবার একমাত্র ফথ অইয়্যে দে নবীর আদর্শ বাস্তবায়ন গরো, নবীর সুন্নতর বাদ দি কদম ন মারো। মসজিদত ঢুকিবার সঅদি বাম ঠ্যাঙে ঢুকিলে ঢুকানি ন অইবো? ন অইবো? ন কইছে, হনে ঠেলি দিবো না? ঢুকানি অইবো। বাথরুমত যদি ডেন ঠ্যাঙে ঢুকে, ঢুকানি ন অইবো? হনে তো ঠেলি দিবো না? তো হদ্দে হুজুর, অনরা এইল্যা ছোড়ো হাড়ো বিষয় হদিন লইয়েরে মাতিলে গম ন লাগে। তো অইলে অই যার গই, তো ঢুক্কি গই তো। ইনকে হওয়া ফরে ইয়া হদ্দে। সয়া। বিজ্ঞানী অলে লেহেদ্দে, হদ্দে মুসলমান অলর নবী মসজিদত ঢুকতে ডেন ঠ্যাং দি ঢুকতে হইয়্যে, বাথরুমত বাম ঠ্যাং দি কিয়া? ইতারা ইয়ান লই গবেষণা গরে। মানুষর বলে ভারি দে বেশি ডেন সাইড। ডেন সাইড অইয়্যে দে ভারি। হদ্দে মসজিদত ঢুকিবার সঅদি ডেন ঠ্যাং আগে দঅ। আল্লায় ন গরুক, যদি এই অবস্থাত মৃত্যু অয়, তোঁয়ার শরীল্যান মসজিদর ভিতরে থাইবো ফরিয়েরে। মানুষ হডে মারা গিয়ে? মসজিদত। হদ্দে বাথরুমত ঢুকিবার সঅদি বাম ঠ্যাং আগে দঅ। যদি আতিক্কা এই অবস্থাত মওত আই গিয়ে দে শরীল্যান বাইরে ফরিবো, বাথরুমত ন ফরিবো। প্রত্যেকখান ইন এক্কান দুইয়ান অনরারে ফুরা রেটিয়া হই গিয়ে। ইনর মুস্তকিল বই আছে, সুন্নতে রসুল ও আধুনিক বিজ্ঞান। ডক্টর তারেক মাহমুদে লেইক্কে দে, একজন ডাক্তরে লেইক্কে দে। রসুলর প্রত্যেকটা আদর্শ, প্রত্যেকটা সুন্নতর মইধ্যে উল্লেখযোগ্য মারাত্মক হনো হারণ আছে। উম্মতর ফায়দা অয় দেইল্যা হনো হারণ আছে। উম্মতর লাই চিকিৎসা অয় দেইল্যা হনো ওষুধ আছে। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত ইন হইয়্যে দে। অনে আরো আশ্চর্য গরিবা। এই যে মানুষ উজু বানাইবার সঅদি গর্দন মাসে করা মুস্তাহাব। গর্দন মাসে করা, কিয়া? কেনে উজু ন অইবো? ন অইবো হইয়্যে না? উজুর ফরজ হওয়ান? কি কি? আত ঠ্যাং মুখ মাথা। হ্যাঁ, আত ঠ্যাং? ফুক মাথা না? ফুক মাথা বলে। না, আত ঠ্যাং? মুখ, মাথা, অর্থাৎ কিনকিনি সহ আত ধুয়ন, টাকনু সহ ঠেং ধুয়ন। চুলর গুরা অইতে যেমন নিচ ফইয্যন্ত, দুনো হানর লতি ফইয্যন্ত, ফুরফুর্ন মুখ ধুয়ন। মাথা চাইর ভাগর এক ভাগ মসে গরন, ফুরা মসে গরন সুন্নত, চাইর ভাগর এক ভাগ মসে গরন অইয়্যে দে ফরজ। এই হাম্মিন আদায় গইল্যে কি অই গিয়্যই? উজু অই গিয়্যই। তারে গর্দনা কা মসে গরা ফরে? হদ্দে গরছে না। রসুলে হইয়্যে যেত্তে গরছে না, লাভ কি অইবো? ডাক্তার অক্কলে বাইর গরের। হদ্দে মানুষর শরীলর মইধ্যে এই গর্দনার ইন্দিয়া দুয়া চিয়ন রগ আছে, রগ। এডে তারর ভিতরে হদিন আর তার নাই, চিয়ন চিয়ন, এইল্যা দুয়া রগ আছে। মানুষ যেত্তে দীর্ঘক্ষণ হতা হয়, বেশি আঁডাআঁডি গরে, ভারী জিনিস আলগায়, বেশিক্ষণ হতাবার্তা হয়, তহন এই ইন্দির রগ উন বলে অতিমাত্রায় গরম অই যায়গই। ঘাম বাইর অয়, চেহারা লাল অই যায়গই। হদ্দে এহন হঠাৎ গরি যেত্তে গরমর মাত্রা যত বাড়িবো, তত ব্রেইনত আঘাত গরিবো। হঠাৎ ব্রেইন স্ট্রোক গরে। হদ্দে ফলানা ব্রেইন স্ট্রোক গরি। কেন ব্রেইন স্ট্রোক গরি দে? এহন ননে বক্তব্য দিয়ে দে, হদ্দে এত্তু নেলিয়ে রইয়্যে দে। তো রসুলে হদ্দে উম্মত, উজু বানাইবার সতি ফাঁচবার ভিজা আত্তান গর্দনাত মসে গরি দিলে জিন্দেগিত ব্রেইন স্ট্রোক ন অইবো। সুন্নত হিসাবে সওয়াব ফাইলে আর হত বড় রোগর চিকিৎসা অই গেল। এই প্রত্যেকখানত রসুলর আদর্শ মানিল্যে দে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেন পৃথিবীর সেরা, হুজুরর আদর্শ পৃথিবীর সেরা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেন সমগ্র বিশ্বল্লাই রহমত, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রত্যেকটা আদর্শ সমগ্র বিশ্বল্লাই রহমত। নবীর আদর্শর বাদ দি গেইয়্যি দে আঁরাত্তুন ইক্কে ইক্কে দুরা ফরেদ্দে। নবীর আদর্শর ভিতরে থাইলে এডে গণভবন, বাসভবন কিছু ন লাগে। এনে গাছতলা বইয়েরে ফুরা রাষ্ট্র পরিচালনা গরিত্তারে আফগানর মতো। কিছু ন লাগে, হনো পুলিশ সেনাবাহিনী ন লাগে। এনে আঁডি আঁডি যাইবো। যদি কি থাহে দে নবীর আদর্শর বাস্তবায়ন থাহে। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন, আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অই গিয়ে, মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, আল্লাহ বেগ্গুনর কবররে যেন জান্নাতর বাগান বানাই দে। বিশেষ গরি এই এলাকার যেদুগ্গুন মুরব্বি অল কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে জান্নাতর বাগান বানাই দে ফান। এই মাহফিলর শুরু অইতে এই ফইয্যন্ত যারা সহযোগিতা গরি গরি আইস্যে, অনেকে মারা গিয়ে, কবরর বাসিন্দা, আল্লাহ বেগ্গুনর কবররে জান্নাতর বাগান বানাই দোক। এহন যারা আছে, আল্লাহ বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত গরুক। দলাদলি, ফাটাফাটি, মুসলমানে মুসলমানর ভিতর ভুল বুঝাবুঝি, ইন বেগ্গিন বাদ দি, এক আল্লাহর হুকুম নবীর তরিকায় মানিবল্লাই আল্লাহ এই এলাকার সমস্ত মুসলমান বেগ্গুনরে প্রস্তুত গরি দোক, বেগ্গুনে হন আমিন।